지들 다 데리고 가는 줄 아는가 봐. 응. 자, 바다는 집에 있어. 알았지? 바다는 집에 있어요. 너는 안 돼요. 뭐야? 대박이다. 아, 신발을 잘못 신고 왔다. 나처럼 작아 신고. 아, 대박이다. 아, 도대 튕겨. 오, 대박. 떨어지네. 튕기고 있어? 언니, 올해 돌배가 더 튼실한 것 같아. 그러니까 그치? 저번보다. 이게 하나 잘 열면 그게 오빠 내려올 때 조심하십시오. 이게 작년 첫 해에 내가 막 물속에서도 주워서 엑기스 내리고 그랬는데. 반밖에 안 떨어졌는데 이렇게 달려있는 거. 오빠, 그거는 내비터 그것까지 욕심 부리지 말고 이따가 우열 아빠 오면 한 번 더 털으라고 그러게. 그래. 오빠 다쳐. 하지 마. 올라가야 돼. 이거. 그러니까 하지 말라고. 듣기 시설에 듣기 싫어. 반밖에 안 떨어졌어. 그때 보고 쓰는 것도 일이야. 아유. 와, 아이고 숲속에 숨어갖고 모르겠네 이거. 응? 뭐? 막 숨어갖고 이 낙엽 속에 숨어 있어갖고. 한 대 맞으면 또 아프겠지. 아파하지 마. 아파봐. 아이 진짜. 나 여기 팔뚝 맞았다니까. 그만 털어. 질긴 것만 그만 털어. 응. 이것만 해도 괜찮다, 야. 에? 이것만 해도 많이 떨어졌어. 이것만 해도 엄청 이 좋거든. 나무가 이거 하나인가? 두 개야 두 개. 그러니까 여기 두 개. 응. 다른 데는 없나? 없어. 이것만 해도 나한테 엄청난 행운이야. 맞아. 실컷 먹지. 응. 집 옆에 이렇게 있다는 거는 저 많던데. 이거 아무나 하는 게 아니야. 아이고, 천천히. 반대로 가야 돼. 응? 반대로. 반대? 거기 가서 할 거야. 가봤어? 여기 내리막이라고 그랬지. 말이 엄마 딱 마루도 왔어? 응. 어디가? 그 엄마 따라가려고 하지. 세상에 그냥. 도망가요. 어떻게 주냐고 그냥 난리 치고 다 들어가네. 아유 무겁게. 흘리니까 생활을 하려면 사람이 지혜로워야 돼. 아, 그래서 내가 한번 해봤으니까 어떻게 해? 불편하니까 어디다 다 넣어. 이거 보고 얼마나 한지. 다 넣고. 적은 건데. 적은 게 더 맛있어. 적은 것도 다 소스 담아야 되겠다. 이게 적은 게 더 맛있네. 섭해가지고. 아니 이거 쏟아내. 여기가.
오빠. 무거워서 못 들어. 이 밑에서 들어야지. 어디? 묶어야 되잖아 이거. 그러니까. 아니야. 내려가자, 엄청 내려가자. 많지. 오늘은. 여보 이거 지금 이거 반절도 안 됐지. 이따가 우열 아빠가 시간 되면 따는 거고, 안 그러면 밤에 따는 거고. 뭐 어떻게 이렇게 하는 거지? 며칠 더 놔두면 숙성 돼갖고 지가 다 떨어져. 이거. 안 따고. 그래. 가능하면. 응, 보자. 말을 놓고 가는 것처럼. 안녕하고. 하늘이 황당한 표정. 보자. 괜찮아. 딱 이거 아니면 못해. 무거워서. 나도 안녕. 잘 있어. 나도 내가 백도 내려갔어. 언니, 얘 가로막어야, 나를. 가로막어. 가로막는 거 봐, 언니. 안녕. 너 이따가 와. 마루야. 야, 마루야. 이따가 와. 알았지? 안녕. 오빠 있으니까 그냥 와봐. 응. 하늘이 안. 하늘아, 빨리 와, 그냥 와. 하늘이 안 가. 들고 오겠지? 우와 엄마. 하늘이 봐. 초등하고 크면 볼만 하겠다. 여기서 찍어도 이쁠 것 같은데 이렇게? 이뻐. 여기서? 응. 여기 찍으면 이쁘지. 콩이 색 맛있다. 네, 엄청 부럽다. 오, 신랑도 꽤 많이 따오는 것 같은데?